1. 내가 가는 길이 험하고 멀지라도 2. 내가 가는 길이 험하고 멀지라도 3. 그대 함께 간다면 좋겠네 4. 우리 가는 길에 아침 햇살 비치면 5. 행복하다고 말해주겠네 5. 다 그대와 행복을 만들어요 6. 우리 모두 함께 손에 손을 잡고서 6. 행복의 나라를 만들어봐요 7. 때론 지루하고 외로운 길이라도 7. 그대 함께 간다면 좋겠네 7. 때론 즐거움에 웃음 짓는 나날이어서 8. 행복하다고 말해주겠네 8. 그대와 행복을 만들어요 8. 우리 모두 함께 손에 손을 잡고서 9. 행복의 나라를 만들어봐요 9. 그대와 행복을 만들어요 9. 우리가 꿈꾸는 미래화기만 가릴듯 9. 행복의 나라를 만들어봐요 9. 나라를 만들어봅니다 9. 국민 여러분, 박근혜에 인사드립니다 국민 여러분께서 믿음과 신뢰로 저를 지켜주셨기에 제가 이 자리에 서 있습니다. 이제는 박근혜가 여러분을 지켜드리겠습니다. 국민 여러분의 행복이 곧 저의 행복입니다. 사랑하는 국민 여러분 저 박근혜는 조국 대한민국과 국민 여러분을 위해 최선을 다해 뛰겠습니다. 우리 국민 모두가 꿈을 가질 수 있도록 여러분의 마음속에 꿈을 심는 대통령이 되겠습니다. 그 길에 국민 여러분께서 함께해 주십시오. 박근혜와의 행복을 만드셔요. 우리가 꿈꾸는 미래와 기망들 행복의 나라를 만들어 봐요.